ఫ్రెండ్స్, ఈ సీజన్లో క్లైమేట్ చాలా చల్లగా ఉన్నందువల్ల కోల్డ్, కాఫ్, డైజెషన్ ప్రాబ్లమ్స్ అన్నీ కూడా వస్తూ ఉంటాయి కదా. సో నిద్ర లేవగానే టీలు కాఫీలు జోలికి వెళ్లకుండా ఈ విధంగా మంచిగా ఒక కషాయం పెట్టుకొని తాగుతూ ఉండండి. అన్ని ప్రాబ్లమ్స్కి చెక్ పెట్టేయచ్చు. మనం మంచిగా ఫ్రెష్గా ఉండే తమలపాకు ఒకటి తీసుకొని నీట్గా కడిగేసి ఒక బౌల్లో ఒక గ్లాస్ వాటర్ యాడ్ చేసుకొని ఈ తమలపాకు చిన్న చిన్న ముక్కలుగా కట్ చేసి ఒక చిటికెడు జీలకర్ర వేసి బాగా మరిగించి కషాయంగా వేడివేడిగా పరగడుపునే తాగుతూ ఉండండి. కోల్డ్, కాఫ్, దగ్గు, డైజెషన్ ప్రాబ్లమ్స్ అన్నీ కూడా తగ్గిపోతాయి.